नमस्कार, मैं अनिर्बाण पाठक। आज समयसीमा उकलिब कि हम तेल प्रतिष्ठान कुइपर दुई अपहृत विषयार आल्फा स्वाधीन और एन एस सी एन खापलांगे अपहरण कर कुइपर दुई विषया क्रमे प्रणव कुमार गगोई और राम कुमारक जो 21 डिसेम्बर अरुणाचल प्रदेश खुनसात संघटित अपहरणकांड 20 कोटी टकार मुक्तिपण विचारिछिल अपहरणकारीये अपहरणकारीये आज 16 फेब्रुवारी दिन तो अंतिम दिन बांधि दिछिल तेउलोकक मुकलि करार किन्तु आज पर्यन्त दुई विषयाक मुकलि करि आनिब परा नगल दुई अपहृत विषयाक मुकलि करार क्षेत्रत सरकार तथा कुइप नामर तेल प्रतिष्ठानटुए विशेष कोनो व्यवस्था ग्रहण करा देखा नगल आज एतिया अभियंता प्रणव कुमार गगोईर शिवसगर घर शोकाकुल परिवेश प्राय दुमा हल अपहरणकारीर कबलत आछे प्रणव कुमार गगोई और राम कुमार तेउलोकक निरापदे मुकलाई अनात व्यर्थ हैछे सरकार व्यर्थ हैछे आरक्षी प्रशासन व्यर्थ हैछे कुइप नामर तेल प्रतिष्ठानटो बिजेपिर नेतृत्वत एतिया सरकार केन्द्रत आछे अहोमत सरकार आछे अरुणाचल प्रदेशतो बिजेपिर सरकार किन्तु जनसाधारणर निरापत्ता कत बिजेपिर शासनत उत्तर पूबलै शांति घूरी अहा बुली बारे बारे सरकार दाबी करि आछे प्रधानमंत्री उत्तर पूबक अस्त लक्ष्मीर हैते तुलना करे उत्तर पूबत प्रचुर विनियोगर कथा कय किन्तु बिजेपिर शासनत उत्तर पूबत राइजर सुरक्षा कत जि समत एटा तेल कम्पानीर परा उग्रपन्थीये बिखया कर्मचारीक अपहरण करि निसे तेने परिवेश एतियाव विराजमान होय आछे प्राय दुमाह धरि उग्रपन्थीये तेउलोकक पणबन्दी करि राखिछे तार पाछतो बिजेपिये এই দাবি করার যুক্তিযুক্ততা আছে নে এনে ক্ষেত্রত দেশ বিদেশৰ প্ৰতিষ্ঠানে উত্তৰ পূবত সংকাহীনভাৱে বিনিয়োগ কৰাৰ পৰিবেশ কত আছে হেয়া এক ডাঙৰ প্ৰশ্ন আজিৰ দিনত আজি অপহৃতৰ পৰিয়াল দিখহাৰা হৈ পৰিছে তেওঁলোকে কাৰো পৰা কোনো আশা দেখা নাই প্ৰণৱ কুমাৰ গগৈৰ পৰিয়ালে অসম চৰকাৰক বারে বারে অনুৰোধ জনায় আছে কুইপক অনুৰোধ জনায় আছে কাৰো পৰা কোনো সহাৰি নাপায় অবহেখত आल्फा स्वाधीनर सेना प्रधान परेश अहोमर परियालर ऊर गई से दुर्भगिया दुयुटा परियाल किन्तु तेउलोक उपायहीन आजि पर्यन्त आजि शेष दिनटो तो सरकारक तेउलोके अनुरोध जनाय आछे किबाटा सहाय पाय नेकि किन्तु एतियालै कारो परा एखार मात पुआ नाय एखार सहारि पुआ नाय बरमुरिया सकलर परा मनर एटा कि कम दुमा बरन मोर स्वामी मुकलि आहिब परा नाय আমি এই ওলটে গেলে অধীর আগ্রহে বাচ্চা আছিলো যাতে মুকলি হয়ে আহিব কিন্তু সকল আশা আমার নিরাকা হল ওলাইব নিলে মহম সরকার অয়েল কর্তৃপক্ষ আর কৈপ কোম্পানির সকলের ফলের পর মানে যোগাযোগ করেছিল কিন্তু এতিয়ালেকে কি করেছে মই নাজানো এতিয়াও তেওঁলোকক মই কাতরা অনুরোধ আহ্বান যে মোৰ এই ল'ৰাটো যদি আছে দূৰৰ পৰা আপোনালোকে সোনকালে উলিয়াই দিয়ক আৰু জানিছে আজি সেই দিন আমি এই বৃদ্ধ পিতৃ মাতৃয়ে কি অৱস্থাত ভোগ কৰি আছোঁ তাৰ কাৰণে বা অনুভৱ কৰি চাওক গতিকে মোৰ ল'ৰা ছোৱালী এটাই মোৰ পৰা গৈ আপোনাৰ ৰুৱা মুখতো সেইদিনাখন তামোল পাণ লৈ কাটৰে বিননি কৰিছে গতিকে যদি আছে তোৰ পৰা মোৰ ল'ৰাটো উদ্ধাৰ কৰক আৰু মই কাটৰে অনুৰোধ কৰিছোঁ যাতে কোনো কষ্ট নোপোৱাকৈ মোৰ ঘৰলৈ পঠিয়াই দিয়ে মোৰ বিশেষ অনুৰোধ আজি ৰাজ্য তথা দেশৰ চৰকাৰৰ বৰমূৰীয়াসকল হয়তো ৰাজনীতিক লৈ ব্যস্ত আছে কাৰণ নিৰ্বাচন আহিছে তেওঁলোক এতিয়া হয়তো ভোটৰ অংকত ব্যস্ত আছে প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীৰ সঘন আহ যা চলিছে অসমলৈ বা উত্তৰ পূবলৈ ক'ত সভা পাতিব ক'ত কিমান মানুহ হ'ব এতিয়া তেওঁলোক তাক লৈ ব্যস্ত হৈ আছে কিন্তু সেই একেখিনি সময়ত দেশৰ দুজন নাগৰিক বা দুগৰাকী বিষয়া
উগ্রপন্থীর হাতত বন্দী হয়ে আছে আর উগ্রপন্থী সংগঠনে বান্ধি দিয়া আজি এই সময়। কিন্তু তাক লৈ কোনো গুরুত্ব নাই এইখন সরকারের। আনপিনে হাহাকার করে আছে দুয়োগৰাকী অপহৃতর পত্নী, তেওঁলোকৰ সন্তান, তেওঁলোকৰ বৃদ্ধ পিতৃ মাতৃ এতিয়া হাহাকার করে আছে। দুর্ভগীয়া দুয়োটা পরিয়াল এতিয়া দিশহারা। আর তার পাছতো সরকারে কব পারে নে সৌদিহে এতিয়া শান্তি বিরাজ করেছে, রাইজে নিরাপত্তা পাইছে জাতীয় কথাবর। তৎসত্ত্বেও পরিয়াল দুটার হয়ে সরকারলৈ আমি আমার ফালের আহ্বান জানাইছো, তাৎক্ষণিক ব্যবস্থা গ্রহণ করক। তাৎক্ষণিক হয়ে থাকা নাই, যথেষ্ট পলম হয়েছে, তথাপিতো আজির তারিখতো ব্যবস্থা গ্রহণ করক। দুয়োগৰাকী অপহৃতক মুকলাই আনার বাবে সরকারে ব্যবস্থা গ্রহণ করক। হে আমার ফালের আহ্বান জানাইছো সরকারলৈ। নমস্কার।